శ్రీమాత్రే నమః. సౌందర్యలహరి 66వ స్తుతి. విపంచ్యా గాయంతి వివిధమపదానం పశుపతే స్వయారబ్ధే వక్తుం చలితశిరసా సాధువచనే తదీయైర్మాధుర్యైరపలపితతంత్రీకలరవాం నిజాం వీణాం వాణీ నిచుళయతి చోళేన నిభృతం. విపంచ్యా గాయంతి వివిధమపదానం పశుపతే స్వయారబ్ధే వక్తుం చలితశిరసా సాధువచనే తదీయైర్మాధుర్యైరపలపితతంత్రీకలరవాం నిజాం వీణాం వాణీ నిచుళయతి చోళేన నిభృతం. విపంచ్యా గాయంతి వివిధమపదానం పశుపతే స్వయారబ్ధే వక్తుం చలితశిరసా సాధువచనే తదీయైర్మాధుర్యైరపలపితతంత్రీకలరవాం నిజాం వీణాం వాణీ నిచుళయతి చోళేన నిభృతం. ఓం శ్రీమాత్రే నమః.